రుక్మిణీదేవి శ్రీకృష్ణునికి కబురు పెట్టి శ్రీకృష్ణుని కబురెట్టి ఆహ్వానించింది. పెళ్లి కొడుకుగా శిశుపాలుడు రుక్మిణిని వివాహం ఆడవలననేది కోరికతో తన పరివారమును కూడి అచ్చటకు ఆరుదించినప్పుడు శ్రీకృష్ణుడు రంగము నుండి ఆమెను అకస్మాత్తుగా హరించను. దానవుల హస్తముల నుండి గరుడు అమృతమును హరించినట్లు ఆ దేవదేవుడు అచ్చట గల రాకుమారులందరి శిరములపై పాదము నుంచి రుక్మిణీదేవిని హరించుకుపోయాను. దశమస్కందమునందు ఈ సంఘటన స్పష్టముగా వివరింపబడగలదు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో రుక్మిణి కృష్ణ వివాహం. సో 10వ స్కందంలో ఇది ఒక 2-3 అధ్యాయాలుగానే ఉంది, 2-3 అధ్యాయాలుగానే దీని సంబంధంలో ఉంది. సో ఒక మారులో మథుర పైన ఇద్దరు ఎవరంటే ఇరువురు జరాసంధ నెక్స్ట్ డే వస్తున్నారు. సో ఫస్ట్గా కాలయవన ఒక రాజు ఆక్రమించేది. సో అప్పుడు కృష్ణ ఫస్ట్గా కాలయవనాన్ని ముచుకుంద నేను ఒక భక్తుడి ద్వారా వధించుతారు. తర్వాత జరాసంధుడిని భగవంతుడు ఈ టైం ఫైట్ చేయాలి. సో అంతవరకు ఎప్పుడు ఎవ్రీ టైం కృష్ణ ఫైట్ చేస్తుండ్రి. వాళ్ళందరూ సేనాబలంని నాశనం చేసి జరాసంధుడిని ఒక అపమానించి వాళ్ళని పంపుతుంటారు. ఈ టైం చెప్తారు భగవంతుడు విడిచేశారు. సో ఒక కారణం, దీంట్లో ముఖ్య కారణం అంటే రుక్మిణీదేవి వాళ్ళ వివాహం జరిగే సమయం. సో భగవంతుడికి తెలుసు ఇది జరుగుతూ ఉంది ఈ సన్నివేశం అని. సో దానికోసము ఇక్కడ సమయం వ్యర్థం చేసే ఇది ప్రశ్న లేదు అన్నట్లు భగవంతుడు రణచోర్ ఆ యుద్ధభూమిని విడిచి భగవంతుడు పరిగెత్తింది. సో ఇది క్షత్రియుడు చేయరాదు ఆ విధంగా. అయితే భగవంతుడు దేవాది దేవుడు భగవంతుడు చేసే ప్రతి ఒక్కటి కూడా దివ్యమైనది. సో ఇప్పుడు కూడా చాలా గుజరాత్ ప్రాంతంలో ఈ భగవంతుడు రణచోర్ నామంగా భగవంతుడు అర్చన పూజ ఆరాధన జరుగుతుంది. రణచోర్ దీన్ని యుద్ధభూమిని విడిచి పలాయనం చేసింది భగవంతుడు. సో ఎనివే, సో అప్పుడు తర్వాత చెప్తారు రుక్మిణి విదర్భ రాజా భీష్మక పుత్రిగా జన్మించారు. సో వాళ్ళ 5 సహోదరులు ఉన్నారు. సో దాంట్లో జ్యేష్ఠ సహోదరుడు రుక్మి. సో భీష్మక మొదటి నుంచి కృష్ణునికితోనే వివాహం చేపియాలని ఒక కోరిక ఉంటుంది. అయితే రుక్మి పెద్ద పుత్రుడు. సో లేదు, కృష్ణుడు గురించి కొంత ద్వేషం, అసూయాభావం. దాని నుండి శిశుపాలుడితో వివాహం చేయాలి రుక్మికి. సో ఏం చేసేది భీష్మక. సో ఎనివే పెద్ద ఒక రాకుమారుడు. సో ఎనివే వాళ్ళ ఒక దీనిపైన అయింది ఓకే అని దానికి ఏం చేయాలి అరేంజ్మెంట్ చేస్తున్నారు. సో అయితే రుక్మిణి సాక్షాత్ మహాలక్ష్మి. సో భగవంతుడ నారాయణ రూపంలో కృష్ణ. సో వాళ్ళ ఇది శక్తి మహాలక్ష్మి. సో ఇప్పుడు జన్మించింది వాళ్ళు. సో చెప్తారు ఈ జన్మంలో కూడా వాళ్ళు వాళ్ళ ప్యాలెస్ వాళ్ళ అంతఃపురానికి ఎవరెవరో పెద్ద పెద్ద ఋషిమునిలు సాధువులు అంతా వస్తుంటారు. సో నారదుడు కూడా వస్తుంటారు. సో నారదుడు నుండి వీళ్ళు విన్నారు. సో వాళ్ళు అప్పటి వరకు ఆ జన్మలో వాళ్ళు కృష్ణుని చూడలే. అయితే కృష్ణుని గురించి వాళ్ళు వినింది. కృష్ణుడ దివ్య నామము, రూపము, లీలలు, కార్యకలాపాలు. సో భగవంతుడి గురించి వినిందంతే,
శ్రవణం ఎంత పవర్ఫుల్ అంటే చెప్తారు. రుక్మిణీదేవి కూడా వాళ్ళు అదే వినింది, త్వరనే వాళ్ళు కృష్ణుని పైన మనస్సు పెట్టారు. సో కృష్ణుని పైనే ధ్యానించేగా ఆరంభించారు. ఆమెట్గా కృష్ణుడినే నేను వివాహం చేసుకోవాలి అని వాళ్ళు డిసైడ్ చేశారు. ఇంకా అప్పుడు ఎంత రుక్మిణీదేవికి ఉండొచ్చు 10-12 సంవత్సరాలు అంతే ఉండొచ్చు, అంతే చిన్న వయసు. అయితే కూడా అంత దీనిగా ఫిక్స్ చేసుకున్నారు వాళ్ళు. సో అయితే ఇప్పుడు ఇక్కడ వాళ్ళ తండ్రి భీష్మక వాళ్ళ అన్నగారు ఎవరితో శిశుపాలుడితో వాళ్ళని వివాహం చేసే ఒక అరేంజ్మెంట్స్ వ్యవస్థలు. సో అప్పుడు చాలా వీళ్ళకి ఇదవుతుంది, ఇది ఏం జరుగుతా ఉంది ఇది. అయితే ఏం చేసేకవుతుంది. సో ఇప్పుడు వాళ్ళు ఒక రాజకుమారిగా ఉన్నారు వాళ్ళు. సో వాళ్ళు అంతగే విడిలే వాళ్ళు చెప్తారు, వాళ్ళు ఒక దూతుడిని పంపుతారు కృష్ణుడు గారు. సో ఆ దూతుడిగా పంపింది ఒక బ్రాహ్మణుడు. సో బ్రాహ్మణుడు ఆ దూతుడుగా ఎవరు విశ్వసనీయంగా ఉంటాడు, ఎవరో ఒక బ్రాహ్మణ వాళ్ళు సెలెక్ట్ చేసి ఎంచుకొని వాళ్ళకి మీరు ఈ సందేశం మీరు కృష్ణుడికి ఇవ్వాలి. ఏం సందేశం అంటే, నాకు ఇప్పుడు శిశుపాలుడితో వివాహం అరేంజ్మెంట్ జరుగుతూ ఉంది, మీరు దయచేసి వచ్చి నన్ను ఇక్కడ నుండి కిడ్నాప్ చేసుకొని వెళ్ళాలి. సో ఇది ఇన్విటేషన్. సో భగవంతుడు అప్పుడు ఆ టైంకి ఆల్రెడీ భగవంతుడు రణచోడ్ వచ్చి ద్వారకాపురిలో ఉన్నారు. సో ఈ బ్రాహ్మణుడు వస్తారు ద్వారకాపురికి వచ్చి ఫస్ట్ అక్కడ ఒక ద్వారపాలకులతో కలిసి తర్వాత ద్వారపాలకులలోగా ప్రవేశం అనుమతిస్తారు. సో కృష్ణ అప్పుడు ఒక గోల్డెన్ థ్రోన్ ద్వారకాలో, సో కృష్ణ కూర్చో ఉంటారు. బ్రాహ్మణుడు వచ్చిందే, బ్రాహ్మణుడికి ఎలా ఒక గౌరవం ఇవ్వాలి, ఆ విధంగా భగవంతుడు తన సీట్ని దీన్ని ఆ బ్రాహ్మణుడికి ఇచ్చి కృష్ణుడు వాళ్ళని ఫస్ట్గా వాళ్ళకి ఏం చేయాలో వాళ్ళకి గౌరవం అవంత సత్కారాలు చేసి తర్వాత వాళ్ళు కొంత స్నానం చేసి తర్వాత కొంత ఆహారం వాళ్ళకి ఇచ్చి తర్వాత వాళ్ళు కొంత రెస్ట్ కూర్చున్నప్పుడు కృష్ణుడు వాళ్ళతో వెళ్ళి మీరు వచ్చిన ఉద్దేశం ఏమిటి. కృష్ణుడికి అంతా తెలుసు, సర్వ అంతర్యామి. అయితే ఇప్పుడు భగవంతుడు ఇప్పుడు ఆ బ్రాహ్మణుడికి ప్రశ్నించేది. సో ప్రశ్న చేసేటప్పుడు చాలా బాగా మంచి కాన్వర్జేషన్స్, ఇంట్రెస్టింగ్ చర్చలు ఉన్నాయి అక్కడ. సో కృష్ణ వాళ్ళకి ప్రశ్నించేది, మీరు శాంత దీనిగా ఉన్నారా, పీస్ఫుల్ గా ఉన్నారా, ఆనందంతో ఉన్నారా? కృష్ణ వాళ్ళకి ప్రశ్నించి చెప్తారు, వేరే జనాలకి మేము వేరే విధంగా ప్రశ్నించాలి. పర్టికులర్లీ ఈ బ్రాహ్మణుడు అంటే ఎవరు ఆధ్యాత్మిక ప్రగతి సాధించేదే నా జీవన ఉద్దేశం అని ఉంటారో వాళ్ళు హ్యాపీగా పీస్ఫుల్ గా ఉండాలి. అది లేకుంటే వాళ్ళు ಯಾವ కర్తవ్యాలు వాళ్ళు చేసే కాదు. వాళ్ళు ఇది ఏమి ఇంకా ఆధ్యాత్మిక కార్యకలాపాలు చేయాలి, వాళ్ళు ఎంతో రూల్స్ రెగ్యులేషన్స్ ఫాలో చేయాలి. మనస్సు ఇంద్రియాలని గ్రహించేది, సహన, సత్య, క్షమ, దమ, తప, శౌచం, క్షాంతి, ఆర్జమేవచ, జ్ఞానం, విజ్ఞానం, ఇదంతా వాళ్ళు అభ్యసించాలి అంటే ఫస్ట్గా వాళ్ళు సాటిస్ఫైడ్గా ఉండాలి. ఏ సిచ్యువేషన్లో ఉంటేనో వాళ్ళు ఒక నెమ్మదితో వాళ్ళు శాంతంగా భావంతో ఉండాలి. అది లేకుంటే వేరే యావ నియమాలు పాటించే కాదు. సో ఎనీవే శ్రీకృష్ణుడు ఫస్ట్ వాళ్ళు ప్రశ్నించి తర్వాత మీరు వచ్చిన ఊరు సమాచారం ఎలా జరుగుతుంది, ప్రజలు ఎలా ఉన్నారు. సో ప్రజలు వాళ్ళు ఆనందంగా ఉన్నారు అంటే ఆటోమేటికలీ క్షత్రియులు అక్కడ చాలా గొప్పగా వాళ్ళ కార్యనిర్వహణ చేస్తున్నారు అని. సో అది కూడా ప్రశ్నిస్తారు. తర్వాత మీరు వచ్చిన ముఖ్య ఉద్దేశం ఏమిటి చెప్పండి. అప్పుడు రుక్మిణీ దేవి ఇది వాళ్ళు చెప్పేది ఉంది. సో కృష్ణ భగవంతుడు అయింది, ఇప్పుడు వెళ్దాం. సో చెప్తారు కృష్ణ ఎవరికి కూడా అప్పుడు బలరాముడికి కావచ్చు, ఇంకా వేరే యదువంశులకు కావచ్చు, ఎవరికి కూడా ఇన్ఫర్మేషన్ ఇవ్వలే. కృష్ణుడు ఏకాంతంగా ఆ బ్రాహ్మణుని తీసుకొని దారుక తన చారియట్ డ్రైవర్ దాని వాళ్ళకి పిలిచి వాళ్ళ రథం పైన కూర్చి త్వరనే భగవంతుడు ఆల్మోస్ట్ 1000 kilometers 1000 miles అని చెప్తారు ద్వారకా నుండి విదర్భ. అయితే విత్ ఇన్ షార్ట్ టైం ఓవర్ నైట్ భగవంతుడు వచ్చే ఒక విధంగా అక్కడ ఎక్స్ప్లెనేషన్స్ ఉన్నాయి. సో బలరాముడికి విషయం తెలుస్తుంది, కృష్ణ ఇప్పుడు ఆ బ్రాహ్మణుడు వచ్చి ఆ దూతుడుగా కృష్ణుని తీసుకొని వెళ్ళారు అని. సో బలరాముడు తన సేనాబలం తీసుకొని యదు కులం వెళ్ళి తీసుకొని వాళ్ళు కూడా వస్తారు. సో ఇప్పుడు ఆమెకు ఆ ఇన్ఫర్మేషన్ రుక్మిణీదేవి చెప్తారు, మీరు వచ్చి నేను ఎప్పుడు మీరు కిడ్నాప్ చేయొచ్చు అంటే నేను దుర్గాదేవి వాళ్ళకి మందిరానికి వెళ్ళి
అక్కడ పూజ చేసేటప్పుడు అప్పుడు బెటర్ అప్పుడు, లేకుంటే ఈ ప్యాలెస్ లో ఇదంతా ఇది జరిగేది బాగుండదు ఇది అని వాళ్ళు కూడా టైం ప్లేస్ కూడా వాళ్ళు సజెస్ట్ చేస్తారు రుక్మిణిదేవి. సో ఆ విధంగానే నెక్స్ట్ కృష్ణుడు వచ్చేది. సో కృష్ణుడు వచ్చేటప్పుడు ఇక్కడ రుక్మిణిదేవి కూడా చాలా ఎమోషన్స్ అంటే చాలా మంచి డిస్క్రిప్షన్స్ ఉన్నాయి. సో రుక్మిణిదేవి ఇంకా కృష్ణ రాలే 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 రా అని వాళ్ళు చాలా వెయిట్ చేస్తున్నారు. టైం అయిపోతుంది ఇతర ఏమి మనం ఇదవదో ఒకటి ఇది. సో ఇది రియల్ గా భగవంతుడు ఒక చేసే ఒక సిచ్యుయేషన్ సన్నివేశం. సో సో రుక్మిణిదేవి కూడా చాలా ఒక దీంతో ఇప్పుడు మేబీ నేను అంత ఇది భక్తి కార్యాలు చేయలేదేమో కృష్ణుడిని భర్తడిగా పొందేదానికి. సో ఆ విధంగా నేను ఈ ఒక సన్నివేశంలో ఉన్నానేమో అని వాళ్ళు త్వరనే వాళ్ళు జీవం విడిచేయాలేమో ఆ విధంగా కూడా వాళ్ళు ఉంటారు. అలాంటి శిశుపాలని వాళ్ళు వివాహం చేసే ఒక ఇదేం లేదు వాళ్ళకు. సో ఎనీవే సో అట్లా జరుగుతూ ఉంటుంది సన్నివేశం. అంబేద్కర్ దేవతల గురించి ఆలోచిస్తూ ఉంటారు. దేవతలు నేను పూజ చేయలే ఎక్కువగా, నేను శివుడు ఇక దుర్గాదేవి, సో వాళ్ళు నాతో కోపంగా ఉన్నారు. రుద్రాణి అని వాళ్ళు పేరు పిలుస్తారు. రుద్ర అంటే ఇంకెవరికో ఏడుపు వచ్చినట్లు చేసేది. సో వాళ్ళ భార్య రుద్రాణి దుర్గా, సో వాళ్ళు కూడా నాతో అంత దీనిగా లేదేమో, ప్రసన్నం లేదేమో, దానికోసము ఈ స్థితి అని. సో ఎనీవే వాళ్ళ ఆలోచనలు జరుగుతూ ఉంటుంది. జరిగే టైంకి ఫైనల్ గా కృష్ణ డైరెక్ట్ రారు. కృష్ణ తన దూతుడు ఎవరు బ్రాహ్మణుడు ఉన్నారు వాళ్ళతో పంపుతారు. ఎస్ నేను వచ్చాను. సో చెప్తారు అప్పుడు కూడా రుక్మిణీదేవి సమస్తం తన దగ్గర ఉండి అన్ని చేయాలి ఆ బ్రాహ్మణుడికి అనిపిస్తుంది. అయితే ఆ సన్నివేశం చక్కగా ఏమీ లేదు అప్పుడు వాళ్ళ దగ్గర. సో వాళ్ళు నమస్కరించుతారంట. సో ఏమి చెప్తారు, ఏమీ చేయలేకుంటే కేవలం ఒక నమస్కారం ఇస్తే, ఒక వందనాలు అర్పిస్తే మనం ఒక వ్యక్తికి కృతజ్ఞ భావం అర్పించినట్లు అని చెప్తాం. సో ఇదేనాక నెక్స్ట్ ఇప్పుడు వాళ్ళ మ్యారేజ్ డే వివాహ రోజుల రుక్మిణీదేవిని తీసుకొని వెళ్తారు ఒక ప్రొసెషన్ లో ఆ దుర్గాదేవి వాళ్ళ మందిరానికి పూజించేదానికి. సో యాక్చువల్లీ ఇది ఒకటి క్షత్రియులు ఆచరిస్తారు. సామాన్యంగా వాళ్ళు విష్ణు కృష్ణుని పూజ చేస్తుండే, అయితే క్షత్రియులకి ఇది శివ పార్వతి పూజ చేసే ఒక క్రమం ఉంటుంది. సో అయితే శ్రీ రుక్మిణీదేవి ఇంకేమి వాళ్ళ దీంట్లోలే ధ్యానము కృష్ణుడ పాదకమలం అంటే కృష్ణుడి పైన ధ్యానం, కృష్ణుని పొందాలి అంతే, ఇంకేం వాళ్ళకి ఇది. సో దేవతల ఆరాధన చేసినప్పుడు మనం వేరే ఏది ఉద్దేశం ఉంటారు, ఇది కావాలి అది కావాలి, ధనం దేహి, రూపం దేహి, యశో దేహి, దేహి దేహి దేహి, ఈ కామ ఇది పెట్టుకోరాదు. దేవతలు పూజించితే కృష్ణుడ భక్తిని పొందాలి అంతే, దాని విడిచి ఇంకేమి మనం ఆశించరాదు. సో రుక్మిణీదేవి ఆ విధంగా దుర్గాదేవి దగ్గర వెళ్ళి వాళ్ళ ఒక మందిరంలో పూజ ఆర్తి చేసి వాళ్ళకి నివేదన అర్పించి తర్వాత తిరిగి వచ్చేటప్పుడు కృష్ణుడు వెళ్ళి చెప్పినట్లు కృష్ణుడికి వెళ్ళి కిడ్నాప్ చేసేది సన్నివేశం. సో అప్పుడు శిశుపాల అక్కడ ఉన్నారు, జరాసంధుడు అంతా ఎవరెవరు చాలా బలిష్ట వీళ్ళున్నారు, రాయకుమారు. సో అందరూ కూడా ఇప్పుడు కృష్ణుడు తెలుసు వాళ్ళకి కృష్ణ ఇలా చేస్తారు అని. సో వాళ్ళంతా రెడీగా వచ్చారు. యాక్చువల్లీ వాళ్ళు వివాహంకి రాలే, వాళ్ళు యుద్ధంకి భూమికి వచ్చారు. వాళ్ళు ప్రతి ఒక్కరు అంతంత సేనా బలంతో వచ్చారు. సో కృష్ణుడు వెళ్ళేటప్పుడు బలరాముడే వీళ్ళందరినీ కూడా అంత తన సైన్యంతో అందరినీ కూడా నాశనం చేస్తారు. సో అప్పుడు కొంత టైంకే వాళ్ళకి తెలుస్తుంది, వాళ్ళకి ఇలాగే మేము వివరించితే ఇక్కడ యాక్చువల్లీ ఆల్రెడీ ఒక లక్ష మంది అక్కడ ఇదే అవుతుంది, మరణం అవుతుంది అంత చిన్న సమయంలో. అందరూ బలరాముడు తన వీరులతో అందరినీ కూడా నాశనం చేసి, సో ఈ జరాసంధుడు అంతా ఇంకే ఇలాగే వెళ్తే సంపూర్ణ జీరో అయిపోతాం మనం. సో మేము వారికి రాలేమను, మేము యుద్ధానికని ఇప్పుడు రాలేమను ఇప్పుడు మనం. సో ఈ సన్నివేశంలో ఎలాగో మనము ఇక్కడ నుంచి పలాయనం చేయాలి మనం అని వాళ్ళు శిశుపాలకు చెప్పి వాళ్ళంతా వెళ్ళిపోతారు. సో వీళ్ళు వెళ్ళిపోయినాక రుక్మిణి వాళ్ళ జ్యేష్ఠ సహోదరుడు రుక్మి సో మీరేమో నా చెల్లెకి శిశుపాలతో వివాహం చేసేదానికి మీరు సాధ్యం చేయట్లే, నేను చూడండి నేను ఎంత గొప్ప వీరు, నేను ఫైట్ చేస్తా అని రుక్మి ఒక మాట కూడా, నేను వెనకాల రుక్మిణి తీసుకురాలేదంటే నేను నా ఈ రాజధానికి నేను తిరుగు రాను
అని కూడా ఒక వాగ్దానం, ఒక ప్రామిస్, ఒక ఇది ఒకటేమో. సో చెప్పి కృష్ణుడు వెనకాల వెళ్తారు రుక్మి. సో రుక్మి కృష్ణ రుక్మిణి తీసుకొని వెళ్తా రుక్మి వచ్చేది చూసి రుక్మిణి ఫైట్ చేసే తర్వాత ఫైనల్ గా. సో సో కృష్ణుడు ఏమి అది కూడా ఒక విత్ ఇన్ ఫ్యూ సెకండ్స్ ఫ్యూ మినిట్స్ ఏమో అనుకుంటాను ఆ యుద్ధం. రుక్మిణి ఇంకేం వధించాలి కృష్ణుడు. అప్పుడు రుక్మిణి దేవి లేదు ఎంతో నా అన్నయ్య దయచేసి వీడిని విడిచేయండి అని కృష్ణుడు పైచేది. ఆ టైం కరెక్ట్ గా బలరాముడు వస్తారు. సో బలరాముడు వచ్చి అటు కృష్ణుడు ఒక ఇన్సల్ట్ గా ఒక అగౌరవంగా రుక్మియ ఒక మీసలు ఒక వాళ్ళ గడ్డ అంత అర్ధంగా తీసి వాళ్ళ తల పైన ఇది వెంట్రుకలు కొంత ఇక్కడ తీసి ఒక అవమానితంగా పెట్టింటారు. సో బలరాముడు వచ్చి కృష్ణ వచ్చేసేది ఏమిటి ఇది కృష్ణుని కొంత తిట్టేది, రుక్మిణిని కొంత ఎంకరేజ్ చేస్తున్నట్టు. తర్వాత రుక్మిణి దేవికి కొంత ఆధ్యాత్మిక బోధనలు ఇస్తారు. సో ప్రతి ఒక్కరూ తమ కర్మము బట్టి వాళ్ళు ఒక సుఖము దుఃఖము అనుభవించేది. సో నీ అన్నయ్య కూడా వాళ్ళ కర్మము నుండి వాళ్ళు అనుభవించింది. ఆ విధంగా మీరు అనవసరంగా ఒక వాళ్ళకి ఇది చూపే అవసరం లే. సో ఈ విధంగా ఆవిడ క్షత్రియ రాజులు వాళ్ళ వ్యవహారాల మధ్య ఇవంతా జరుగుతుంది, యుద్ధాలు ఇవంతా. సో మీరు శోకము ఇంతగా ఉండేది అవసరం లే అని కొంచెం ఆధ్యాత్మిక వాళ్ళకి ఉపదేశాలు బలరాముడు రుక్మిణీదేవికి ఇచ్చినాక రుక్మిణీదేవి కొంత మనస్సీలవుతుంది. సో తర్వాత రుక్మిణి కృష్ణ కళ్యాణం ద్వారకలోనే జరుగుతుంది. ద్వారకలోనే కృష్ణుడు ప్రవేశించినాక ద్వారకాపురికి అక్కడ ఇప్పుడు వీళ్ళని కూడా ఇన్వైట్ చేస్తారు, భీష్మక అంతా అందరిని ఇన్వైట్ చేసి అక్కడ జరుగుతుంది. ఎనీవే ఇది చాలా 2-3 అధ్యాయాలు ఉంది భాగవతంలో రుక్మిణి కృష్ణ కళ్యాణం. సో డీటెయిల్స్ చదవచ్చు అది చాప్టర్. చాలా ఫిలాసఫికల్ ఇన్స్ట్రక్షన్స్ కూడా ఉంది అక్కడ. బ్రాహ్మణుడ లక్షణాల గురించి లేకుంటే ఆత్మతత్వ ఈ బలరాముడు రుక్మిణీదేవి వాడికి ఉపదేశించేది కావచ్చు, ఇంకా చాలా మంచి ఇన్స్ట్రక్షన్స్. ఓకే, హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభు కంటిన్యూ చేస్తారా?